좋은 아침! 눈부신 햇살 좀 보세요. 작은 몬스테라를 이렇게 작게 키우면 작은 화분에 꽂아서 키우면 이렇게 깜찍하게 된답니다. 친구가 만든 화분 좀 보세요. 그림은 내가 살짝 건지고 그림이 없어도 완전 귀엽습니다. 어머나 벌써 어젯밤 추워서 이렇게 들어왔지만 집에 가야 되겠다. 어머나 따뜻하게 잤나보네. 내 얼굴이 아주 싱그럽고 좋습니다. 요즘 그림이랍니다. 온통 바깥도 그리고 무슨 색깔이 이렇게 이쁜거야. 나물도 맛있고 꽃도 이쁜 시나물 꽃이랍니다. 고요한 아침 햇살 살짝 불어오는 바람 이 햇볕! 이 비싼 햇볕! 어떻게 할거야? 어떻게 할거야? 벌레가 먹었어도 이쁘네. 좀 좋아. 가을인가 봐. 색깔 좀 봐. 색깔 좀 봐. 덜 깨지니까 덜 깨 냄새가 확 나네요. 정말 귀한 시간입니다. 오늘도 좋은 시간들 꼭 잡아서 꺄내주세요. 노치지마세요. 안녕! 햇볕 좀 봐 햇볕. 뭐지?